เรื่องใหม่มาแรง ยังบ่ทันได้เคยเล่าอยู่ไสมาก่อน แม่กับลูกหอบผ้าไปนำกัน พี่น้อง ถ้าใจบ่ถึง อคติสูงอย่าเบิ่งเด้อ เป็นห่วงด้วยความปลอดภัย นั่นล่ะ ที่มาของเรื่องนี้เด้อ สิเล่าให้ฟัง ครอบครัวนี่ จะเป็นลักษณะแม่เลี้ยง แม่เลี้ยงที่เข้ามาอยู่ในครอบครัวนี่ เพิ่นก็มามีบทบาทแต่โดนแต่นาน ลูกมีชายมีหญิงติดผัวมา เป็นลูกติด ก็เข้ามาเลี้ยงมาดูแลเขาจนใหญ่จนโต ฝ่ายหญิงนี่มีครอบครัวไป แต่งงานออกเรือนไปแล้ว ทีนี้ฝ่ายชายนี่ ก่อนหน้านี้ก็มีแฟน แต่บ่ได้แต่ง แต่ก็ไปอยู่กับเขานั่นล่ะ ก็คืออยู่แบบผัวเมียเนาะ เว้าง่ายๆ ก็คือเมียแล้ว มีเมียแล้ว อยู่มาวันหนึ่ง ลูกชายนี่เลิกกับเมีย ทะเลาะกันว่าเมียนี่ติดการพนัน ผัวน่ะว่าเมียน่ะติดการพนัน ดื่ม สังคมหมู่พวกหลายแฮงรับบ่ไหว บ่มีความรับผิดชอบ บ่เป็นแม่บ้านแม่เรือน ทนบ่ได้ ก็เลยเลิกกัน เลิกกัน ในเมื่อเลิกกันแล้ว ก็เลยกลับมาอยู่กับครอบครัว มาอยู่นำพ่อนำแม่ ทีนี้พ่อแม่ก็บ่ได้ว่าสิมีแบบว่าทรัพย์สินเงินทองมากมายเนาะ ฐานะปานกลาง พอได้กินได้ใช้ไปวันๆ แค่นั้นเอง ในเมื่อลูกเดือดร้อน บ่เป็นหยัง มาอยู่ก็มาอยู่ แล้วทีนี้พ่อเนี่ย คือว่าเพิ่นอายุหลายแล้ว พ่ออายุหลายแล้ว แต่ว่าแม่เนี่ยก็คือบ่แม่นลูกเจ้าของเนาะ อายุมันก็บ่ทันได้เฒ่าแฮง วัยรุ่นๆ ประมาณ 40 กว่าๆ เกือบ 50 อัพ ใกล้ๆ 50 แล้วทีนี้พ่อเนี่ยจะเป็นคนที่อายุมากแล้ว คือแบบว่าสภาพร่างกายบ่แข็งแรง ลาวก็สิให้ความสุขเมียนี่บ่ค่อยได้ ลาวให้ความสุขเมียบ่ค่อยได้ นั่นล่ะ นานๆ ครั้ง นานๆ ครั้งก็บ่ค่อยนั่นสักเท่าใด คืออย่างว่าสภาพร่างกายคนเฮาถ้ามันแข็งแรงเนาะ ถ้าร่างกายเฮาแข็งแรงจั่งซี้ ทุกอย่างมันก็ยังขับเคลื่อนไปด้วยดี แล้วพอลูกชายมาอยู่เนาะ ลูกชายมาอยู่ ความโหยหาของอีกฝ่าย ของฝ่ายแม่ ของผู้หญิงคนหนึ่งน่ะ มันก็มีมากอยู่แล้ว เพราะว่าผัวน่ะอายุมากแล้ว ให้ความสุขลาวบ่พอจั่งซี้ ฝ่ายแม่เลี้ยงนี่ก็คือนั่นล่ะ มันเหงา มันคือแบบความโหยหามันเติมบ่เต็มเนาะ ลูกชายก็มีปัญหากับครอบครัวมา แล้วทีนี้ทั้งสองคนนี่ก็สนิทสนมใกล้ชิดกัน คือต่างคนต่างแบบว่ามีความคิดแบบว่า จั่งใดอะ เหงา แบบว่าเดียวดายเนาะ ในความรู้สึกลึกๆ ในใจจั่งซี้นะ ก็เลยสานสัมพันธ์กัน สานสัมพันธ์ในด้านที่แบบว่าชู้สาว ทั้งๆ ที่เลี้ยงมานะ ทั้งๆ ที่ตัวเองก็เป็นคนเลี้ยงมานั่นแหละ แม่เลี้ยง เลี้ยงมาจนเขาใหญ่ เขาก็รู้ดีแล้วว่าบ่แม่นแม่ที่แท้จริง แต่ว่าเป็นผู้เลี้ยง ก็ถือว่ามีบุญคุณในระดับหนึ่งเนาะ แต่ในเมื่อคือแบบปัญหาครอบครัวเนี่ย มันมีมากมาย มันมีมากมาย แล้วก็มีหลายแนว เรื่องราว แนวคิด แนวอ่าน ความรู้สึก อันใดต่างๆ นานาจั่งซี้ พอมันก่อเกิดขึ้นในใจ ก่อเกิดขึ้นในครอบครัวจั่งซี้ คนสองคนก็เลยแบบว่า เกิดแบบสื่อสารกัน แล้วก็เกิดความชอบ ความใคร่กันเกิดขึ้นในระหว่างครอบครัวนี้ พ่อเองก็บ่ฮู้ เพราะว่าลาวก็เป็นคนที่แบบอายุมากแล้วจั่งซี้เนาะ ปล่อยไปอยู่แบบจั่งใด ลาวอยู่แบบว่าสบายๆ ชีวิตลาวบ่ได้ไปยึดติดอิหยังมากมายจั่งซี้นะ แล้วแต่คนสองคนเนี่ย ก็คือว่านั่นล่ะ มันหมกมุ่น แต่ละฝ่ายก็ต่างก็หมกมุ่น แล้วก็มีความชอกช้ำ ฝ่ายหนึ่งก็มีความชอกช้ำ เสียใจ น้อยใจต่างๆ นานาจากครอบครัวมา ก็เลยแบบแผลใจอะ ถูกแบบว่าเยียวยา ถูกเยียวยา ถูกหล่อหลอม การให้กำลังใจ การเข้าใจ การเว้าจาต่างๆ นานา มันก็เลยแบบว่าโอนเอน แบบใจอ่อนง่ายเนาะ สิว่าจั่งซั้นก็แม่นหั้นนะ แล้วทีนี้ก็มีความสัมพันธ์ลึกซึ้งระหว่างคนสองคนนี้เกิดขึ้น ในบ้านในครอบครัว ซึ่งก่อนหน้านี้เนาะ แต่ก่อนที่บ่มีปัญหาครอบครัว แต่ก่อนบ่ทันได้เลิกเมียมา ก็บ่เคยมีเรื่องราวนี้เกิดขึ้น เพิ่งจะมาเกิดขึ้นรอบหลัง คือตอนที่ครอบครัวแต่ละครอบครัวมีปัญหา แล้วหวนกลับมาเจอกัน พอมาวันหนึ่ง พ่อเนี่ยก็เริ่มสงสัย เริ่มสงสัยในโตลูก เริ่มสงสัยในโตเมีย ว่า เออ สองคนนี้มันเป็นจั่งใด เออ คือว่าล่ะ คนอยู่ในครอบครัวเดียวกันเนาะ ทีนี้ผัวก็เลยจับได้ ผัวจับได้แล้วก็คือมันก็มีปากเสียงกันเนาะ หรือว่า เออ เฮ็ดให้เสื่อมเสีย เฮ็ดให้แบบว่าบ่รู้จักศีลธรรม บ่รู้จักความถูกต้อง ในความเหมาะสมอิหยังต่างๆ นานา ผัวก็เลยบ่พอใจ พอผัวจับได้ ผัวเห็น เห็นคาตา เพราะว่ามันอยู่บ้านเดียวกันเนาะ จั่งใดจั่งใดก็ต้องมีบาดพลาดบาดพลั้งอยู่แล้ว ในระหว่างคนสองคนเนี่ย ผัวก็เลยแบบว่า มันก็เป็นศักดิ์ศรีด้วย แล้วก็มันเป็นความบ่ถูกต้องเนาะ ผัวก็เลยด่า ด่าทั้งลูก ด่าทั้งเมีย ด่าแล้วก็ไล่ออกจากบ้าน ไล่ทั้งสองคนเนี่ยออกจากบ้าน ลาวว่ารับบ่ได้ สูสิมาทำโตบ่ดีแบบนี้บ่ได้ อยู่นำกันมาตั้งหลายปีแล้ว เป็นหยังคือคิดชั่ว เป็นหยังคือเฮ็ดได้แบบนี้ คือด้วยความที่ว่าลาวเครียดเนาะ จริงอยู่ ก็สิบ่ให้ความสุขเขาบ่ได้ แต่ว่าพอมาเจอแบบนี้ มันก็รับบ่ได้เด้ ศักดิ์ศรีลูกผู้ชายจั่งซี้เนาะ ทีนี้เมียก็ ในเมื่อมันเป็นเรื่องแบบว่าทุกอย่างถูกเปิดเผยจั่งซี้นะ อยู่ไปบ่ได้ อยู่ไปก็อายชาวบ้านเขาจั่งซี้ ก็เลยหอบเสื้อผ้า เก็บเสื้อผ้าไปนำกัน เก็บเสื้อผ้าหนีไปนำกัน ระหว่างแม่เลี้ยงกับลูกเลี้ยง ชาวบ้านก็ว่าปล่อยเขาไป ให้เขาไป เจ้าของอยู่บ้าน เฮือนก็หลังบักใหญ่ ไฮ่นาหัวสวนก็บ่อึดบ่อยาก อย่าสิไปห่วงไปสนใจเขา ถ้ามันบ่ฮักดีก็ปล่อยมันไป พี่น้อง ญาติพี่น้องก็มาให้กำลังใจฝ่ายผัว แล้วทีนี้ลูกกับแม่เลี้ยงก็หนีไปนำกัน เพราะว่ากว่าสิเกิดเรื่องราวแบบนี้ขึ้นได้ กว่าคนสองคนเนาะ จะสานสัมพันธ์กันได้ มันก็ต้องเกิดจากความฮักความชอบอยู่เด้ มันจั่งสิเกิดขึ้นได้แม่นบ่ มันบ่แม่นว่ามองตาแล้วสิปุ๊บปั๊บ มันก็ยากอยู่ แล้วทีนี้เมื่อมันเกิดความฮักความชอบ ความถูกใจ ความจั่งใดอะ ความใคร่เนาะ เขาก็เลยหนีไปนำกัน หนีไปสร้างอนาคตใหม่ ไปอยู่นำกัน ไปใช้ชีวิตคู่อยู่นำกันนั่นล่ะ เป็นใดพี่น้อง เรื่องราวนี้บ่ยาว ข้อยก็ได้มาบ่ยาว เนื้อหาก็ในเรื่องก็ได้มาบ่ยาว แต่ว่าก็น่าสนใจเด้ ส่วนคนที่รับบ่ได้ บ่อยากฟังก็เลื่อนผ่านเด้อ ขอบคุณทุกการรับชม ขอบคุณที่ให้กำลังใจ และก็ขอบคุณในการชื่นชอบ หลายๆ ท่านที่มาให้กำลังใจเนาะ เจอกันคลิปหน้าพี่น้องค่ะ ดูว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีก สวัสดีค่ะ